chúng biết số khi mà chúng tôi chạy máy sát chỉ sát thạ thì đập pí này sẽ là ông Galaxy Project Pro sắp ទីនៅក្បែរផ្ទះខ្ញុំនៅពេលនោះឪពុកម្ដាយរបស់ខ្ញុំមានជីវភាពខ្វះខាតយ៉ាងខ្លាំងដោយឪពុកខ្ញុំគឺជាកម្មករសំណង់ហើយម្ដាយខ្ញុំគឺជាកម្មការិនីរោងចក្រនៅពេលនោះឪពុកខ្ញុំក៏រកបានប្រាក់ចំណូលប្រចាំថ្ងៃត្រឹមតែ10,500ទៅ20,000តែប៉ុណ្ណោះហើយម្ដាយខ្ញុំវិញនៅពេលដែលគាត់បានប្រាក់ខែមកគាត់បានផ្គត់ផ្គង់ទៅលើការហូបចុកចំណាយផ្សេងៗក្នុងគ្រួសារដូចជាការបង់ថ្លៃផ្ទះជួលឬក៏ការទិញអង្ករទិ
school mật phẹt cốt hay mật phẹt rồi bỏ cốt ban nay nom prapi sla ông cao lực xịp hiệp rốt hay có cốt ban nỉ dây bì phọp dọc xem xên đời ca kê riêng mật băng prạ rồi có ốc thăm chỉ xâm rẽ sắc xa xem xên ban riêng tầng ông lế ban riêng tầng khmai hay chậm này ạc nhóm riêng nơi sla bà thăm sắc xa vẫn khi ban riêng tầng khmai mà mục tê bố mà đáy khi mọi miên là tập hiệp nông ca băng ở nhóm riêng phía xa ông lế nơi bên nốt mà đáy rồi bọc nhóm của ban xâm rạch chất tê khi nhóm bì sla bà thăm sắc xa tua xâm bố mà riêng nơi khnông sla ông cao lực xịp hiệp rốt hay nơi bên nốt nhóm ban châu riêng nơi khnông chân nam bì bọn đập ខ្ញុំបានទទួលបានបទពិសោធន៍ថ្មីៗនិងមានមិត្តភក្តិថ្មីៗក្នុងសាលានិងបានទទួលអំណោយដូចជាសម្ភារៈក្នុងការសិក្សាដូចជាសៀវភៅប៊ិចអីផ្សេងៗហើយនៅពេលនោះខ្ញុំបានពិតជាមានភាពរំភើបយ៉ាងខ្លាំងដោយបានស្គាល់មិត្តភក្តិថ្មីនិងបានទទួលចំណេះដឹងហើយម៉ោងរៀនមានដូចជាការបង្រៀនកុំព្យូទ័រគ្រឿងអេឡិចត្រូនិកផ្សេងៗនិងការបង្ហាត់បង្រៀនអង់គ្លេសហើយខ្ញុំពិតជាទទួលបានបទពិសោធន៍ជាច្រើនធ្វើឲ្យខ្ញុំបានចេះភាស